너 되고 있니? 너 되고 있어? 자, 한도현의 모닥불 한번 보도록 하겠습니다. 자, 제재는 이제 모닥불을 제재로 해서 이제 주체는 어떤 힘겹게 살아가는 사람들에게 희망이 되고자 하는 의지 이런 것을 이제 노래한 좋은 시입니다. 자, 보면 이렇게 되고 있어요. 모닥불은 피어오른다. 일단 오른다라는 시제가 뭐죠? 현재 시제니까 현장감과 생동감을 느끼게 합니다. 지금 여기서 그러한 일들이 일어나고 있는 것처럼 느끼게 만든다는 거예요. 어두운 청과 시장 귀퉁이에서 그랬습니다. 자, 일단은 있잖아요. 도치법이 쓰인 거예요. 모닥불은 이런 데에서 피어오른다. 이렇게 해야 되거든요. 도치법이 쓰인 거고. 그 다음 두 번째 생각해 보면 어두운이라는 말이 붙어 있어서 긍정보다는 뭐죠? 부정이죠. 그 다음 이제 이 청과 시장 모퉁이에서 이러면은 청과 시장 모퉁이가 이제 과일 같은 거 막 이렇게 파는 시장을 뜻하는 거거든요. 그 시장 모퉁이에서 모닥불을 왜 피우냐? 추워서 피우는 거예요. 추워서. 근데 어두운은 왜 있냐? 새벽같이 시장에서 물건을 팔러 모이는 사람들이거든요. 그럼 그런 사람들은 부자야, 가난한 사람들이야. 가난한 사람들이죠. 기본 이제 베이스 물론 이제 야, 니네 아빠 뭐 하시는데 이렇게 돈이 많아? 그랬더니 내 친구가 그러더라고. 우리 아빠는 화가야. 그래. 화가는 돈이 많아? 아니, 우리 엄마가 많아. 뭐 하신대? 그 가락 농수산물 시장에서 이제 그거 도매상 하신대. 근데 잘 살더라고. 그러니까 물론 그런 사람도 있죠. 근데 이제 기본적으로 우리가 시장에서 장사하는 사람들 그러면 기본적으로 아주 막 부자는 아니고 힘겹게 하루하루 살아가는 사람이 떠올 수 있다는 거예요. 지하도 공사장 입구에서 잡것들이 몸푼 세상 쓰레기장에서 철야 농성한 여공의 가슴 속에서. 근데 여기서 이제 열거법이 쓰인 거죠. 어디에서 열거법이 쓰인 거고 유사한 구조가 반복되면서 뭘 만들어내? 운율을 만들어내고 있죠. 근데 그 지하도 공사장이라든가 잡것이 몸푼 세상 쓰레기장이라든가 다 약간 어둡고 암담하고 힘겨운 삶을 살아가는 사람들 떠오르게 하죠. 철야 농성한 여공들 가슴 속에서. 근데 여기서는 이제 가슴 속에서 모닥불이 피어오른다라고 했으니까 약간 이제 구체적인 공간의 의미를 떠나서 이제 추상적인 개념의 의미로도 쓰이고 있는 거죠. 첫 차례 기다리는 면사무소 앞에서 가난한 양말에 구멍난 아이 앞에서. 근데 가난한 양말에 구멍난 아이 앞에서 보면은 아이가 구멍난 건 아닐 텐데 구멍난 양말에 가난한 아이 앞에서 이래야 되지 않을까? 구조가 구멍난 양말에 가난한 아이 앞에서 이래야 되는데 이것도 도주법 쓰였다고 할 수 있죠, 그죠? 구멍난 양말을 신은 가난한 아이 앞에서 이래야 되는데 비탈진 역사의 텃밭가에서 그러면 이제 텃밭가라는 거 뭐냐면 약간 본류는 아니거든요. 텃밭 그러면 약간 딸려 있는 어떤 작은 것 이런 걸 의미하니까 비탈진 역사 그러면 뭔가 좀 힘겹고 살아가는 삶이 좀 고통스럽고 이런 거죠. 그러니까 역사의 흐름 속에서 우리가 이제 일반적으로 역사를 얘기하다 보면은 역사에 대한 얘기는 왕 얘기 이런 거 많이 하잖아요. 뭐 무슨 왕이 어땠고 무슨 왕이 어땠고 이렇게 영웅 얘기 막 하잖아요. 근데 사실 역사의 그 비탈진 곳에서는 항상 고통받는 민중들이 있었거든요. 근데 떨거지처럼 떨어져 있는 그게 이제 텃밭처럼 이렇게 느껴지는 거죠. 사람들이 착하게 살아있는 곳에서 그러니까 여기서 이제 그 주위에 있는 모든 것들을 아우르는 말에 착하게 살아있다 이렇게 되어 있는 거거든요. 그러니까 가난하고 힘겹게 살아가지고 역사의 주인공이 아니었지만 착하게 살았던 모닥불은 피어오른다 이렇게 되어 있죠. 자, 이제 모닥불이 피어오르는 곳에 대한 설명이죠. 얼음장에 강물 위에 눕는 섣달에 낮도 밤도 아닌 푸른 새벽에 동트기 10분 전에 쌀밥에 더운 국 말아먹기 전에 무장 독립군들 출정 가부르기 전에 압록강 건너기 전에 배부른 그들 잠들어 있는 시간에 쓸데없는 책들이 다 쌓인 다음에 모닥불은 피어오른다. 이거는 이제 모닥불이 피어오르는 때를 열거하고 있죠.
그래서 그 위에 모여있는 곳에서 모닥불은 피오른다 라고 할 수 있고, 얼음장이 강물 위에 눕는 섣달에, 이제 얼음장이 강물 위에 눕는다, 의인법 쓰였는데 강물에 얼음이 생길 때, 그죠? 춥잖아. 그러니까 모닥불을 피우죠. 낮도 밤도 아닌 푸른 새벽에. 근데 이제 푸른 새벽이라는 거는 뭔가 이런 의미가 있어요. 아침이 오기 전이잖아. 그러니까 뭔가 아침을 밝히려는 자, 아침을 맞이하려는 자에게, 이런 뜻일 수 있죠. 낮도 밤도 아닌 푸른 새벽에 동뜨기 10분 전, 쌀밥에 더운 국 말아먹기 전, 무장 독립군이 출정가를 부르기 전에. 그러니까 무장 독립군들이 출정가를 부르고 출정을 하기 전에 모닥불을 피워놓고 하나둘씩 모이는 거죠. 그리고 이제 그들이 힘을 내서 하는 거죠. 무장 독립 운동을 하는 거죠. 쌀밥에 더운 국 말아먹기 전에 일단 불을 피워서 따뜻하게 몸을 녹이면서 쌀밥에 더운 국을 말아서 먹고 나가서 싸우는 거죠. 압록강을 건너가서 싸우는 거죠. 그죠? 어떤 사람들은 잠들어 있어. 배부른 자들은 야 독립하면 뭐해? 이러면서 지금이 좋다야? 그렇게 일제강점기 좋네 이러면서 내가 눈에 얘기하지만 일제강점기에 살기가 더 힘들어졌을 것이다 라는 생각을 하긴 좀 어려워요. 왜냐하면 시대가 변하면 경제는 발전해 가거든요. 근데 그 누구를 위한 발전이었는가, 이게 중요하다고 했잖아요. 그러니까 꼭 그 부족한 것들이 객관적 데이터를 들이대면서 일제강점기에도 경제발전이 있었다는 게 있다는 얘기 하는 거예요. 그냥 무시할 수는 없는 게 그런 인간들이 너무 많아. 세상을 어지럽히는 인간들이. 쓸데없는 책들이 다 쌓인 다음에, 그럼 이건 뭐냐면 쓸데없는 책들을 다 모여버려 모닥불로 태워버려야 한다, 뭐 이런 거죠. 그 여기서 쓸데없는 책은 뭘까 이런 건데, 사실은 선생님 생각할 때는 진짜 현실의 어떤 고통을 해결해주지 못하는 학식들, 지식들, 이런 것일 수 있죠. 언 땅바닥에 신선한 충격을 주는 쿡쿡 입김 하늘에 불어넣는, 죽어도 죽음도 그리하여 삶으로 돌이키는, 삶의 희망으로 전진시키는, 그날까지 끝까지 울음을 참는 모닥불을 피워본다. 한 그루 향나무 같다. 지휘법 쓰였고요. 이런 생각을 해봐야죠. 언 땅바닥, 이게 이제 진짜 깨지기 힘든 우리의 부정적 현실이라고 생각할 수 있죠. 깨지기 힘든 부정적 현실에 충격을 주는 모닥불이죠. 그렇죠? 그러니까 어떻게 보면 그런 것 같아요. 저도 이제 그런 생각 많이 하는데, 제가 늘 얘기하지만 여러분들은 이제 아직 어려서 잘 모르겠지만, 이제 지금 2024년도 4월 10일 총선이 있는데, 이 총선을 앞두고 지금 가장 큰 변화가 뭐냐면 조국혁신당이라고 하는 당이 돌풍을 일으키고 있는 거예요. 이제 결과는 어떻게 나올지 모르겠지만 지금 지지율을 보면 거의 20% 중반까지 나오는 게 있거든요. 좀 쪼그라들 거라고 생각하는데 20%가 나온다는 걸 뭘 의미할까, 이거 생각해 봐야 돼요. 10명 중에 2명이 지금 그 조국혁신당의 조국을 지지하고 있는 건데, 적다고 생각할 수도 있거든요. 근데 가만 생각해 보면 이낙연 같은 총리를 지낸 사람들이 만든 당도 3%가 안 되고, 이준석처럼 이제 보수에서 청년 보수로 좀 인기를 끌고 있는 사람도 한 3%가 안 되거든요. 근데 어떻게 해서 20%나 되지?라고 뭐 궁금해할 수 있는데, 저는 그 표정을 보면, 조국이라는 사람의 표정을 보면 잘 한번 보세요. 마치 사형 선고를 받은 또는 이제 곧 뭐라 그러지, 그거를 곧 죽는 사람, 시한부 판정을 받은 한 남자의 마지막 모습이 느껴져. 가만히 봐봐. 되게 모든 걸 다 내려놓은 사람 같은 표정과 행동과 말투가 느껴진단 말이야. 거기서 뭐가 느껴지냐면 처연함이 느껴지고 결기가 느껴지는 거야. 저 사람 진짜 뭔가 다 내려놓고 누구랑 싸우러 가는 사람 같은 느낌이 든단 말이야. 그러니까 사람들이 마음이 울리는 거야. 이건 좀 다른데? 하면서 약간 울리는 사람인가. 그러니까 어떤 반대쪽에서는 와, 저렇게 진짜 철면피다. 저렇게 나쁜 짓 해가지고 감옥 갈 사람이 저렇게 나와가지고 떠든다는 게 말이 돼? 할 수도 있지만, 또 어떤 면에서는
저렇게 당해서 얼마나 당했으면 저렇게 될까 이럴 수 있거든요. 그러니까 언 땅바닥에 신선한 충격을 줘요. 왜 진짜 이게 와닿는 것 같아요. 훅 입김 불어넣는 죽음도 그래서 삶으로 돌이키. 야 진짜 난도질 당해서 사실 조국이라는 사람이 최연소 서울대 교수되고 서울대 종신교수직을 얻었다가 박탈당했거든요. 이 종신교수직은 뭐냐면 죽을 때까지 교수 될 수 있는 거야. 서울대 역사상 최연소야. 최연소로 교수가 된 거거든. 그 진짜 부와 명예와 모든 걸 다 가졌던 한 사람이 다 잃어버리고 난 뒤에 마지막에 느껴지는 그게 있는 거야. 그게. 그러니까 이제 조국은 끝났어. 조국이라는 사람은 이제 죽었어라고 생각했는데 그 죽음이 삶으로 바뀌는 모습을 발견하게 되는 거지. 그러니까 죽음 장난 아닌 것 같아 내가 볼 때는. 삶을 희망으로 전진시키는 그날까지 끝까지 울음을 참아낸 모닥불을 피워본다. 한 그루 향나무 같다. 직위법 쓰면서 마지막으로 끝나고 있죠. 그래서 하나는 모닥불이 어디에서 피는가, 모닥불이 언제 피는가, 그리고 모닥불은 어떤 의미가 있는가 이렇게 쓰여져 있는 거예요. 모닥불은 어디서 핀다고? 가난하고 힘겹게 살아가는 사람들의 공간에서. 모닥불을 언제 핀다고? 힘을 내서 뭔가 하기 바로 전에 그 불쏘시개가 되어주는 거지. 그렇지? 그 불쏘시개가 되어주는 거지. 그래서 그 불쏘시개가 되어주는 모닥불은 언 땅에 충격을 주고 죽음을 삶으로 돌이키고 울음을 참고 희망으로 가게 하는 힘이 있는 것이다 라는 내용이 이 모닥불이라고 하는 시라고 할 수 있겠습니다. 알겠죠? 네, 수고했습니다.